안산에 위치한 김과장 캠핑용품과 차박용품을 판매하는 곳을 소개하고자 합니다. 자, 오늘은 캠핑카가 아니라 김과장 캠핑용품, 차박용품을 판매 소비자들한테 아주 그냥 예쁘고 가격도 저렴하게 판매를 한다 그래서 제가 찾아왔습니다. 진짜 다양하게 엄청나게 많이 있네요. 캠핑용품도 좋지만 차박할 때도 상당히 많이 필요한 것들이 상당히 많이 있습니다. 이런 건 이제 불멍하면서 이제 불을 즐기면서 힐링할 수 있게끔 맛있는 오뎅을 여기다 이제 끓여서 이렇게 불멍하면서 드시면 좋을 것 같아요. 여기는 김과장 캠핑입니다. 김과장 캠핑 용품을 파는데 요거는 이제 불멍하는 때 쓰는 건데 가격은 97,000원으로 적혀 있고요. 요런 냄비는 가격이 어떻게 되는지 모르겠습니다. 얼마예요? 36,000원. 아, 요런 건 36,000원. 요렇게 세트로 하려면 또 이제 받침대까지 해갖고는 이제 가격이 좀 또 있겠죠. 자세한 문의는 또 전화 이렇게 하셔갖고 이제 상담하시고 찾아와서 물건을 구입하시면 되겠습니다. 요렇게 또 만약을 위해서 소화기도 비치가 돼 있고, 여기 이제 바베큐 고기 구울 때 손 대지 말라고 이렇게 장갑도 있고요. 그리고 여기는 이제 그 고기를 구울 때 집게도 있네요. 집게는 1,000원이라고 적혀 있습니다. 여기 이제 고기 굽는 바베큐가 요거는 얼마인가요? 65,000원이라고 되어 있네요. 닥터 바베큐 그릴입니다. 여기에 이제 조미료통도 있고 다양하게 나무로 된 소주잔이라든가 이렇게 막걸리 잔도 있는 것 같습니다. 이런 거 하나하나를 갖다가 다 촬영하려면 굉장하겠죠. 그래서 일부 보여드리고 가격대도 이렇게 살짝 보여드릴 테니까 구입을 원하시는 분들은 전화를 주시면 되겠습니다. 자, 여러 가지 이렇게 멋있는 게 너무 많아갖고 일일이 다 하지는 못하고 나중에 하나하나 연결해서 방송해 드리도록 하겠습니다. 자, 여기로 또 넘어가면은 소비자들이 가장 많이 찾는 파워뱅크 인버터 일체형인 것 같습니다. 일체형으로 되어 있는 요거는 이제 가격이 좀 센데, 가격이 센 만큼 배터리 용량도 세겠죠. 100이 넘어간다고 합니다. 오늘은 그냥 이렇게 훑어보는 정도로 자, 여기 또 이렇게 다양한 조명이 있고, 여기 또 예쁜 게 있는데 상당히 조그매요. 제 손하고 이렇게 보면 알겠지만 이 블루투스 그 음악을 들을 수 있고, 이게 또 스피커 소리가 짱짱하다고 하네요. 그리고 각종 조명들이 쭉 나열되어 있습니다. 여기 이제 또 힐링할 수 있는 그런 제품들도 많이 나열되어 있고요. 자, 이런 것도 좋아하시죠? 네, 차박했을 때 차에다가 이렇게 하나쯤 해 놓으시면 전기도 먹지 않고 상당히 분위기를 갖다가 낼 수 있는 그런 제품들이 많이 있습니다. 자, 가격도 참 저렴하게 이렇게 적혀 있네요. 뭐 몇천 원짜리도 있고 또 만원대도 있고 다양하게 많이 있습니다.